哎呀呀，各位聽眾朋友，到得來邊來下，今日節目一個禮拜過後，閣再轉來有啦有啦了來。佢在放聲嘅時陣，歌，咱來接了，等我看過別地。有啦有啦有啦。他咪共共招 sponsor 啊，放伊歌。這是 My FM 是988。啊？啥物嘅？這是 My FM 是九八八。這988的 My FM My 你 S。睇這攞咧，嗬，現在是 My FM 是烏啦啦，988烏啦啦，誒。未必上公司嘅。My FM 烏啦啦。啊，今日用烏啦啦的。烏啦啦。但你無上的嘛，今年所上哦。等我 check 看，我 check 看埋烏啦，阿咩 My FM 的是很做款的，會會當人歌。所以啊，今仔日是初八，是昨暝老拜天公啊。今日拜。啊，初八甲拜咩？毋是初七半暝咩？咩？今日拜。初八半暝啦。哦，初八哦，sorry，哦，初九嗰是嗰是。初九嘛。哦。12點嘛。初九初八咯。哦，I see I see，哪聽？這樣有啦有啦，是這條。馬上嘛啦，我我嘛是拜啊。是不是這個？有啦，是不是這個？我攏是講 My Astro 嚇。嚇，My Astro 啊。哦，My Astro 不有。 My Astro 無 My FM 啊。哦，My Astro 毋是共 My FM 上的嚇。上的。那邊是是對啦。是啊，是這樣。我我過舊年的個。人莫聽舊年啦。我了蹛蹛馬來西亞位叫我我行行來。是不是這個？OK，咱講真正是啦，真正是，欸，真正是個氣氛，曉是真正俗的咋？因為你是到底啊，真正是曉你是去 before 真正是你去買菜啊、買衫啊、買褲啊、買 decoration 啊，物件時候，你就會聽著新正歌，就是個放新正歌咯。特別無呢新的，毋是當今人聽的新的歌，伊伊是個古早的，古早的歌啥物啊？咱講話 before 咱 start 是人唱唐人歌，新正歌哈。春風它吻上了我的臉。哇！這句也古早了，這。啦啦啦啦啦啦春天。唱，你講咩？個。變卡拉 OK 啊。係你是叫做咩？係咩啊？伊伊伊個歌名叫做咩？春風吻上我的臉咯。春風春風吹上我的臉。春。那 spell 啊，春風吹上我的，我伫拍臉，我吹到啲 YouTube 看吹，哎呦沒有喎，這無誒，你吹無著風喎。哇！ Google.com 哦，我 maybe 我是吹到 Google Plus，我是吹到啲 Google 應該吹嘅，哈哈哈哈！我看，啊，OK OK，哦，你是有力的喎，係啊，有力的歌係啊，哪聽？哦，較水呢咯伊，我袂我袂像伊那邊，我放個人看伊邊啊較水呢，怎 share screen 啊？我話伊邊是只水。較好聽。風它吻上了我的臉，告訴我現在是春天。誰說是春眠不覺曉？我覺得個調是對啊。無老啲啦，聽嗎？係啦，好聽，我別啲後尾放。所以你啊，那我當然冚細聲，還是攏聽到細聲，還是大聲？無聲。攏聽到細聲，本來 OK。當今大聲啦。啊，當今大聲。無 OK，咱講放到，咱學這個學你姚麗就佇後尾唱，哇！咱請姚麗來共咱伴唱唱歌吼。然後同樣咪講decoration 山先正是頂到時我會記講是背交先正是，咱有時去板山呢，伊叫叫咩啊？伊板山敢若干那別先正物件呢啊？對聯。對聯綠頭啦，人講板山，板山，哈哈，去行花市哦。好叫我叫咩？有揾塊物件咩？無咩，咱是板山那邊，特擺巴沙馬拉的位。咱是巴沙馬拉的嘛？係啦，巴沙馬拉的位未先食物的，before 先食時啊，一咩？你是加未先食物件？哦，你是講 special 哈，special special，對對對對，二九咩是的？伊是予人去買物件的。啊，你買變啦，無夠今日上南山，你看七早八得6點去唱歌。係啦，去唱歌。唱歌唱胡，唱歌唱胡啊！爸媽仔買買了，媽仔去 stop 啊，媽仔去買變了。我媽仔應該有一謝人咯，嚟，last。然後未啊，媽就我把你去困了。阿咪媽仔，當今就已經是車白啊。你去板山個啦，攏報紙會看到的啦，這個啊30名去共人相拍唱歌就是伊。我見我 post 我 post 我 post 我 Google Plus 可能看。哈！伊放伊唱歌的時候，應。啊，那去唱歌，彼個人個人去唱。欸咧，咱攏袂記，攏無咩？啥阿妹是有賣啥個咧梅花啦，賣彼個無啥無啥個物件。哈，有嗎？光光幫啊，幫光啊。嗯。咱就拜拜巴沙馬拉的位，伊是是指，毋是30暝，是個整一暝啊，是你會使去遐物件。一個禮拜啊，唔但是但就門嗰邊伊一暝，伊是30暝，分伊整30個分伊整伊暝，是你會使去買，又賣雞肉，賣啥物物件本來特別又賣咧。了啦，伊是是 normal 辦山是講加開暗暝爾嘛。哈哈，所以彼個新正的 decoration 不是本條下邊是買一攤賣啊嘛，都無賣就是欲。嗱，你看你看，英國中國有夠燈哦。這是叫啥物啊？我無人敢買。這叫做燈啦。燈人。我去哥倫布的時，我去買去 Central Market，我買一個，今年我欲我欲調去我我的梅的面前。你調你你買幾個？一個爾。一個爾，英國中。就欲買兩個嘛，兩邊。就欲買兩個啊！我毋知啦。啊，無你無 balance 嘛，你 balls。是，對對嘛？哈，幫光。紅色的圓的燈籠來點一粒佇門口的咧，你是做雞？做雞啦。做雞。這你我人叫做 Red Light District 咩？Red Light District 你先有一個燈。本是好本。本是好本，本是好本咯，看你你你谷過來看，隨你啊。啊。你谷來隨你啊定？欸，你這 connection 較好啊，真是。Then OK，咱講 Chinese decoration，我會記頂幫 Chinese New Year 會會會這裝厝的啦，有人會買彼來裝來厝。吊紅菜，我哋暑假吊紅菜。梅菜。我叫紅菜喲。我叫紅菜，你是毋是北海？我叫梅菜。你到你到到的，你是毋是北海哈？北海有可能叫梅菜，多數卡多數卡，maybe 是多數卡人叫梅菜。攞攞攞個吊紅菜，攞。紅寶冇人叫，我人叫紅菜。嗯，紅菜。我紅菜我當本來識寄過來這邊嘅。哦呀，你每個月哈？無啦，無特別投一支鐵，才會才會掉嘛。哦，啊，這個是正樓講咩？是正樓問咩？你吊紅菜日子愛看日子哦。哦，對咩？毋是，唔是愛看。哦，是啊，講下講下。我毋知啊，我唔。馬仔馬仔馬仔就真掉了。馬仔是切膠個掉啊？不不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 不。馬仔是幾時？哦，那是阿伯先生就識掉的嚇。嗯。二個二個，兩人二個。哦，二個就識掉啊！哦。欸，我想欲掉啊，特別我閣無紅菜無，按怎掉我想看。真係應爾，你去買紅菜。紅包。紅包咧，白白個會啊。紅包就會啊嘛。欸，特別我厝外口閣有一個 Christmas 的 wreath 個，伊 wreath 是紅色的。嗯嗯。做哪？牙袋就攞啦。菜，大家嚟試白色嘅晒。牙袋就攞結結尖紅色啊。嗱嗱，這是啥物？按怎紅包？哦，你紅菜啊，好我看，好我看。無來啊！紅包，哦，去買個豆包吼，去買個。誒，講講，我假如我假如講，嗰隻有個人無掉紅菜，伊人係你 decoration，你講係咪 Happy New Year？你講你金金啊？你講你咩？一條一條的啊！啊，一條一條的啊！哈哈，今日來掉。有個人無買，無買，無買。欸，我暑假一種紅菜嘛，我暑假得一種紅菜，我暑假啲紅菜啊，伊有這一彎一彎的 decoration 的啊。有手手的。哈，伊伊不是毋是古代的，古代阮是教，特別我較是教彼个啥只 traditional，伊有咧囡仔了有咧，伊有一個字一個字哈。哈，係咧。哈。線。白線路。白線路我是將是是中一個啊，我看到我白線路。白線路的人呢，就是我來，這個。轉轉轉無白線路的，路是特白線，人是啊，對，路是特白線。七線路下我是特白線。咧，七線路，有你是特白線那個我想。了，OK，我是講兩菜都兩是講了，這個無通買啊，你要排除啊你。中國啊，你人去中國，你唔使去中國咩？你先。欸，我無啊，cancel 我中國 trip 啊。哦。哎呀，發生。無你去中國買啦。我 cancel 哦，嗱嗱，這中國節。這是未來。這是拍格，中國拍格，中國拍死格，你袂使講死，中國拍活格。哦，係如意節嚇。有起來啊！欸，英國中間，你食這物件袂使入來吼？哦。啥物物件袂使入？先啊，這物件，中伊嘛。欸，我看這你你條條咧衫是旗袍來吼，你條條你長衫嘛？啊，我長衫。你看我看，當然上暗看袂到，你來我看。欸啊，我看嘛。佢可以喺邊啲房間啦，啊冇有我嘅。我開啊，伊是烏色嗎？哦哦哦哦，紅水咯水咯。水啊！水，你你你你下面一塊啥物咧？一塊內面衫。到內面衫啦，好辛苦。嗱，這種一塊圓圓毋是？伊係 decoration 來嘛？伊伊 decoration 名寫啊，搭車搭車。會。哦，嗱嗱嗱，過翻嚟，過這哇，金金，水哦水哦，欸，較欲去穿，欸。 爸比我毋知佇時穿吧咯。當金當金，你較欲去邊仔換？南西，南西，你去邊？我教我教我穿我翕相。唔唔唔唔唔唔，你當金去，你當金去 testing 予阮看，你去邊仔穿啊？到對來予阮噔噔噔，係咪 fashion show 係咪？買啥物寫水？你特別咧學見到已經寫水去哎呀，免驚咧。咁樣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 ，買當去穿去穿去穿，哎哎，我就唔是叫你當啲 camera 換衫，你去邊仔去穿一個到對來。我毋知會穿我變一年無穿。你 try 你去穿去穿去穿，一陣啊，我看，咁樣去，咁樣去免講，免計講，來來，去換去換去換，哈哈，去換去換。你一本上上加工，咁樣去穿加工。加工咁樣去穿。袂使，這是新正的，嘛會使穿。穿咗咩？頭衫色，把路都切白了。你去買啥？你買下那當到切白啊，不要緊啊啦。我你買是你是定的嘛？你你是穿的咯。咁樣咁樣咁樣去 test，我買物件我無 test 啊，我無感謝 test。我來個我來個白咁樣咁樣去穿，你有時等我妹妹，我妹妹看人啊，人人特地 decorate 厝是紅菜，人會厝掉紅菜上這款的 traditionally 特別到厝會條。哈，掉安怎的？啊，比往欸往包，往到吉打嗬，伊會北風一大，所以掉紅菜特但你一個 problem 掉啊，背背背。哦，我人伊誠穩的，我人伊是舉伊是福按呢交掉的。我往本是有啊。往那邊無風嘛，往正。哦，大風嘅吹一直落了。往嘅厝是向北邊啦，北方就來。欸，伊那個一種的紅菜，伊毋是紅的咋，伊是像個彼個 fuchsia 的咋，伊是啥冰色嘅款呢？嗯，冰色。你叫？只只中中國嘅紅菜是按呢色嘅嘛？嚇，頂到國家紅包本是按呢嗬？按呢較咧。古只古只紅包紅包無無無紅包籠嘅啊，是是是是格格會紙包起來爾，你知？係咯，是大媽就是講嘅咧，青子講係切係這紅棗兩粒。嚇，紅棗紅棗兩粒，硬硬，了土豆。哦，哎呀，我愛喎。真。誒，古早啊，古早的紅包先啊，嗯。古早較無鐳的人包予你的囝哦，叫你囝去後尾來偷紅包，舉鐳予我，包到幾予人。哦，哎喲，激死哦！啊，古早啊。哦，水！哇，真正水！四點四拍手。哇，真係四點拍手啫，真係四點拍手。等陣等我隨四點先。四點拍手。水水水！我我我隨便有 occasion 請嗰咋，大佬，我是成真正請一請啊，21。那當然請得我講。我我譬如講請去啊啉舊型酒，我講是我請去啉舊型酒哦，可能人想講我是新娘。欸，你你嘛去這些事情咯，真正是。我講毋是新娘，老娘。欸，我看到你。你 reflection 看到你無穿衫。了，OK，咱講到對啊 decorations 紅菜啊，紅菜接去講啊，紅菜有無上妝，無無上妝嘅嘛？伊一種是啥？淡薄你講古代嚇，光光光。伊我媽車的。哦，古代是毋是？你看一円一円的咧，伊想留落來淡薄，閣留落來淡薄，留落來淡薄，幾個箍？我我我一個妹爾嘛。哦哦，都一箍呢。他個個四嗰四尺啊五尺的妹爾嘛，所以是兩個箍呢。哦，兩箍呢，我我。了有你姐妹都我我我我我啊！我我我我想你講古代呢。啊，真笑的咯。 Scallop 死啦，scallop 死啊。哈，scallop 咪對。啊。我媽車的。嗯，然後你行你媽車來。係咯，是啊，我一年嘛。好好。十幾年啊。然後都愛釣哦。我應該是今年無釣啊，正水的叫。哦，我水免釣啊！你個袂使釣，你袂使釣，對對對。嗯。嗯。了後誒，個別項別項，你攏別人紅菜話咩特別咯？別講。你講釣釣紅菜啊？啊，無冇白，無冇白。我愛是 disposable 咧。 disposable。plastic 嘅哦。用你嘅幫老師都嘛。哦，用用用紙袋，因為你割過袋嘛，因加只水嘅，因加一點大大點喲。了個 print 金金嘅物件，啊 print print 啊，一個做 3D 嘅，個物件來叮當叮當嘅。哦，你你行過底，你行過底是兩個假路。 So after that，是 after 佢買過啦，寫故事咯。你我我做了是，我就我出來好了，辦定幾啊？我就等個 before 電視去買 this 啊 this 50%。 50% discount 呀，老實講。啊，是咯，係人 clear stock 光，嘛咁樣走去買。了明年過來下啦，是哦。明年用幾年，伊伊是 the night 我真係少一度咁嘅。哦。嗯。了了，你你是抓嘅，一般當哦，係抓嘅。你食水嘅種，無你會計水喏。伊伊是來遮有你來到可以兩個對連到邊仔，了當一塊呢，反正所以嘛，一條連。啊，佢你嚇，電話佢係多多手隻手係對連咯，了每邊個另外一條到地咯。啊，點我捌看過，本來點我捌看過，我 office 有。嚇？我 office 你嘛 free 咯，跟你 office 對來打，你嘛是是 free 咯。哦，我 office 有只一個當人真正的 decoration 的物件嘛。哇，你好料呀！ Because 我人我個 American Chinese group 啊，特別有放真正的物件。了了個炮啊，那大大大支的炮。會彈的。無用紅包籠做的。用紅包籠哈，對我來叫，用嗰個使紅紅包籠做咧燈的啊。做壺做燈。燈有壺咩？無啦，做燈隻金壺呢款你也毋知按怎做的。嚇，OK OK，然後攏講我腦聽，攏講佢 Chinese 真正是 decoration 物件，多少得未？有啊，攏攏我毋知啦，古早我人咧是佇甘榜嘛，所以伊人去山山位去摘啊，你打咧插啲來，哈，插咧係做梅花。梅花怎做的梅花？伊買你做，你買你人，我哋啲梅花爾啦。啊，攏你會記哦，講你茫講你會記過一個，係咱個尖吐一吐一嚇。啊，對，我會記。了如果了人釣紅包籠，有咧釣紅包籠，到尾到尾啊個80啊90幾年2000年的時咧。閣係開 Christmas tree。啊，係 Christmas tree 啊，開。欸，你你我我茫講你會記。你會記人用這古早的是 before 人有做變的梅花的時候，用用是舉咧用蠟做的，你會記哦？用伊花，用彼个白果的殼啊，了點彼個蠟燭入去啊，做伊花的 petal 是知哦？是啊，毋知彼個。我就是捌聽過，老人老人，毋捌無夠老。是咯，按怎無捌聽過啊？毋捌看過，我毋捌看過本喎。是，明明家己 imagine 呢？無你家己做的啩？明明家己做的。我想捌聽過人做咧，伊 petal 是用咧白果，哦，明明我家己想出來，就是美國無人知。OK，咱家己講。我才講，我才講是買啦，較濟。啊，那買彼個花爾嘛，伊無記的，干焦花爾一包。我會記講古早我逐逐年買彼個 Pussy Willow 咋。啊？啊對，伊一彎一白白，一彎一條，一彎白白。哈哈哈！啊，我才講我逐逐年有買古早的時，了了對那是舉啊紅色的 ribbon 啊，金色的 ribbon 過來綁。啊，伊烏烏一支一支呢，咧是伊伊出伊出伊捌白白色啊，cotton 呢，十十。哈，你新新買時無的嘛，無包含你浸水浸水啊嘛，嘛爾好伊就出了個了。頂日，哦哦哦，頂日講，茫講頂日啊，未未起來的時候，啊，我我去佇咧 Thanksgiving 的時候，我行對去我去看咧宴會嘛，咧伊來的時我行對我車時，我看著規叢個了，伊個 Pussy Willow 的叢，你較欲翕相，伊講哦，啥當人真正的，我就翕相。我我隔壁厝啊，是毋知蝦米人共我講吼，你插下咧佇水邊吼，你係雙角落去吼，伊會生個誠長誠長出來伊個花。哦。哦。因為若是講無咧，伊人人愛挖正咧是用白啊，佮伊個咧花的肉子的殼吼，咧內面白白的咯，你看著白白的嘛。哦，係啦，頂到時我未我毋知，我 confuse 毋知彼个是梅花，是人叫梅花本了。彼是梅花。棉花。毋是梅花，彼个毋是梅花來咩？是毋是？梅花毋是彼个 sakura 紅色的啊，cherry blossom。啊啊啊！啊 cherry blossom。哦。彼个彼个乜物是叫梅花吼？我就是講彼邊你們叫，咱們叫梅花的成個是。啊啊。梅花是 plum blossom。梅花其實其實是。 cherry blossom。哦，梅花啥物？plum blossom，OK OK。你伊較咧像的哦。了，是梅花。啊。梅是 plum 對，cherry 是。啊，梅花。 cherry 啥物啊？桃桃，無櫻櫻。桃。櫻啊，櫻花。櫻啊。 cherry 是櫻桃，櫻花啦，對哦。對櫻花。啊，櫻花咯。是櫻花啦。特別 sakura 哦，你看看小櫻若水哦，你去真正去邊看哦，看真的樹叢的時哦，閣毋是講真正水。欸，有人到檳城哦，無你這邊。啊，看這到邊？欸，無啊，無人，敢若無人到檳城。欸，誒，邊年就得開點聲，可以開個花開個真正水的嘛，真出名。哦，你白白啊！啊，像 sakura 那款的嘛。哦，你今年個開哦。馬來西亞 sakura 是正是假？正嚟講，一隻隻唔知係咪花，係咪長啊？伊開的花像 sakura 呢，水啊。無，阿咪我知是正正正正 sakura 是別個種的，別個 species。啊，小抓啦。啊啦。我有去過我亂看。伊毋知名，啥物風鈴花，咩咩款。哦。伊伊伊伊會綠的嗬，伊會有伊花。咋快綠的？嗯。伊毋知一禮拜呢。真正是本啊，阮真正是啊。無無，今年三四刀的。哦。我都看，我我我我 Facebook 有 album。然後我厝又落個了。 OK，那個 Chinese New Year decoration 個就會講，除了花個係咩？掉對聯咯。揮春。揮春，揮春是寫咧毛筆字的嚇。嚇，那寫咧一個福啊，一個春啊，那款啊，無就寫對聯啊，那款呢。春到，過去咧招財進寶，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 招財進寶嘅啊，伊個對聯啊。豆包啊，閣有這幾年咋事件啊，彼個加用鉸刀加出來的壓呢？哦，彼個叫咩啊？啊！哦，我舊年到 star 有看到。啊！我一個朋友馬拉哥，我朋友我爸你媽伊加嘛。哦，star 我看到應該加加加真水的。加啲字來。舊年掉紅包。誒，我講聽我一個朋友的厝。紅包就買啊，紅包攏。係啦係啦係啦。馬來西亞紅包攏啊。去 bank 去提。 sampai sampai 你燒甲一壓一壓，燒甲燒甲你痕。 Hello，弟弟我捡厝時，我甲捡兩兩壓，一路寄來這個紅包攏出來。我講我10年無走，就變成我包袂了啲紅包攏啊。是咯。我愛嘅好啊，我對馬來西亞是寄一頭轉來。我本愛當今。我我就冇過來。你看，假如我人馬來西亞出到三擺吼，一個荷包的彼個紅包是。喲，我看水啊水，欸欸，你無相掃無相掃，給我看。哦，這 heart shape 誒。 heart shape，了伊是荷包來的哦，伊是啥一個 handbag。哦，plastic 呀。毋是 plastic，紙來的。哦。紙來，特別我是講紅包有紅包味的，你知？哈，我是講。兩項的紅包味。哈哈哈。我我個是講紅包紙字味的。你對不？你是不過的，特別 Tesco Tesco。啊，你看 Tesco 不能做啊！哎喲，多咯。誒，馬來西亞 Tesco 我夠財神的啊，人人穿財神的衫行來行去啊。哦，你要學到咩 sample 的金 chocolate？啊，無啦，予你予你甘食咯，予你 Tesco voucher，啊叫 Tesco 的 voucher 叫你去買物件。哦。欸，頂禮拜就好咯，last week 哈，啊是你 daily 你贏的 contest 啊，你會使買一粒 iPad mini 喲，毋知幾十啊，一百百幾箍爾。哦。你贏，你贏。無啦，我看爽了，我無去𨑨迌啊。這個好笑啊，個人這個，這囡仔人就好笑啊，Angry Bird 的。杜蘭蕉，杜蘭蕉啊！Angry Bird 誒，喲叫哦，欸爽吼，這是著買還是淘的本？對我買，予半爾我一包，予半本爾啦，買本是予半爾，都水水哦，有金的哦。我記得講得無，你花水，哈哈。啊，中國來的嗬，男仔。啊？中國來的嗬。毋毋知哦，伊無寫中國哦。佢邊馬來西亞冇有做的啦。這我這邊冇看到。這個是 UNICEF 的。 UNICEF 啊？UNICEF 嗯，特別這毋是今年啦，這是頂年啦，應該是頂一兩年我袂記啦。UNICEF 條啊。做啊，前前年出嗰啲迄叫韓國人跳舞。換了加咩？哦，你江南 style 啊江南 style。應該聽你啦，應該是。有 Disney 的 cartoon 有。哦，哦，卡斯。卡斯，卡斯有。啊，這個是三，這個是毋知哦。啊，是個 traditional 啦，無，欸，那係新的哈。哇，係你較 classy 淡薄啦，係你係你你愛 classy 啊，Citibank 的誠 classy，逐逐年本出誠水。香港上海 bank 本啊，本水哈。嗯。紅包攏其實嗱，你用一刀呢，你你若是予囡仔，伊食一開呢，就拍甲。伊都毋是，伊都毋是愛咧紅包籠，伊買紅包內面的。好啦好啦，就是啦。我你看我馬來西亞的花開間吼，我的厝塗跤咯，對。哦。塗跤爾咯，即伊把加倒落塗跤嘛，變呢款咯。然後伊是按呢款的。哦。有咧一張。這你家己厝的啊？我家己厝，我厝 area 彼邊教我翕的。哦，彼個就毋是 sakura 的。伊毋是 sakura 來，特別我馬來西亞是是對啊。哦。印尼西島可能。水本啊？你看伊个欉啊，你會知 sakura 的欉，sakura 的欉啊有一分一分 parallel 的。伊這個閣水過 sakura 個，嗰陣我看著，我去台灣看的吼，伊 sakura，我今年閣再去啊啦，我會下個月閣去嘛，本是，但我看著本無往正個按呢水咧。哦。伊水有三三四項色咧，伊有 purple 咧，你你講一年開三四刀的嚇？唔知我對時有哦，唔知我對時有。幾個月？對時？9月。9月。伊是佇熱時，伊是佇熱時，6月啊，7月啊。哦，你無啊？我對時8月尾，我是舊時，差唔是我未佇家是舊。他們三四月應該有收咯。這是我厝咯，我厝規條路出去，換車出去規條路就是這個站來。你落雨會爛？愛落雨伊就落咯，吹風就落咯。哦。伊上個古早咧紅山仔咧黃的呢咯。哈！我的厝住佇 KL 就是有一個紅山仔的欉，了伊的黃的色的花落雨時跋倒佇個街路的，啊，差不多是唐人新正的點聲啦。了你無啦無啦，車路過好好啊，你會記得啊？清明花來啊，你清明閣有的。一香啊！你拄一個是這類的黃色的，我有看過哦。這是類黃色的，有油的黃色的。係啦，係你紅山仔咯，你叫紅山仔咯，過敢規個街路本是，你車個了本白裡面夾一一啊，了伊個街路上較黃的色的，個了伊規街路。落雨是危險。彼個骨的哦，會骨的哦。嗯。啊，真正骨。彼個人叫做清明花嗎？嗯。清明花。了，哈對，清明花對。了啊。誒，咱講個清明花去，人講真正 decoration，真正真正 decoration，咱講咩啊？擺咪個對。啊，咱人寄賀年片啊，吼，開起來那麼黏佇壁喲。哦，賀年片呢，Merry Christmas，I mean New Year 嘅。聽這個話咧，賀年片。賀賀年片，賀年片。我有寄，我寄予我的 client 個咧，我逐逐年本寄。哦，予我看水啊，你。有我無寄，我放你個，我放你 office。 office 哦。我的 PA 共我搞定個了，共我寄個了，共我俾。啊，毋知我今年我看。欸，無，頭擺人講著你紅包遐，我想著我，是，我講小濟話，我我閣再等。啊，紅包，頭擺你講紅包包先正，包先正，先正是我共我媽鬥開手包紅包的啊。你伊舉去咧放去換新的紙字嘛對。欸，新紙字誠芳，我逐擺起來味味味紙字。欸，新的紙字本誠來的咋？哈，特別細字對。掛著手的。啊，是哦。他那馬來亞的紙字，係伊人用 plastic 做了，毋是紙了，袂真正艱苦拆的。哦，潤潤的哈。嗯。啊，伊人用紙字。我捌看過伊個五塊，伊五塊個 clear 的中一邊。哈哈哈，對對對。你咪成個 Australia 紙字呢款咯。啊，成個澳洲的紙字咯。嗯。哦。因為伊個國民嘢買直直開鐳，印直直印。較濟鐳咧。因為我每人錢冇得閒食。我每人啊，我會去，我對馬來西亞時候，咱去普羅者，我對馬來西亞時候，我毋是去普羅，去香港。我對馬來西亞時我捌飛過香港，你知道？我到一暝啊，我阿面實在 transit 啦，特別我過一暝到佇遐邊，所以我欲出去。我毋知香港若是有聽眾來講，咪咪我共我講啊。Because 我欲去暗暝時，我欲出去食啊，你看啊，家己一人，這個。所以剛才正啊，好似愛。係咯，就是。 Bruce 無來，甲你啊？沒有 school time，school 的有有 school。香港的糖水好食。喲，我想欲去食。香港嘅糜好食，粥好食，第一好食，世界第一好食就是香港嘅。嗯，我特別去食啊，阿妹通食啊。我叫我迄個炒牛河啊，你本好食。哦，哈哈。哎喲，因為我家己一人食袂了。OK，那時候香港有人來，較欲通知我哈，因為我欲去，我舊時是食暗暝，暗暝啊，毋知是8點幾哦，9點到咧是，我哋去出去 hotel 咧時，我到過一暝啦，然後我 next day 是我飛機3點我飛，所以我是想講一到我 hotel 係 check in everything 後我出去食咋，所以我叫我朋友，我朋友就是我朋友住一邊，特別到香港來，伊共我講，伊共我搭一個 hotel 去較晚，是愛食物件，我行落來到位。你都 book hotel 啦，未 John？啊，未 book 過。哦。你冇得咯。伊共我講是九龍嗰邊。伊行間 airport 內面，滿就正個食咯。係我對時，我對時就啲樣，特別譬如啦，你幾點鐘我特別會所在困。你有啥物啥物卡，還是啥物？伊有一個 lounge，你彼邊個困的嗎？是啊，往正個 platinum。無，我無 platinum 啊，sorry，我是咧啊 stainless steel 呢。我係有有有為何你正個困的嘛？我正個正。啊！你幾點鐘嗰陣？阿妹早8點，阿妹到嘛就早起3點，嘛就下晡3點呢。你是講阿妹到嘛就下晡3點啊？哈，所以我是想講，用這個機會去三只去食食，但冇物件出去過好呢咯。But anyway，轉到對，轉到對。尖沙咀哦，maybe 佢共我講是尖沙咀啊對。喺女人街那邊咯，不夜天啊那邊。嗯。特別學得我驚貴嘅。啊，你地少愛400幾個百，minimum。少少少。400塊咪先。四十間，係咯，40間。我無插伊啦，我前面有通困落啊，了加啊有鬼都唔要緊，了我欲去食咧，我緊邊啊哈，我欲講，但係邊度好食啊？邊度有好嘢食？看到鬼時會去得通食嗬。你唔睇戲咩？但係你睇嘅戲拉埋啦。係咯，日日點樣都睇戲啫嘛，然之後搞啊搞啊，咁樣 mute。有咩喎？搞啊搞啊伊，哇！無 anyway，咱講到 Chinese New Year decoration 對，攏有咧擺咧金的哦，係咧金一塊一塊金。嚇？等落去吹。金元寶啊！嚇，那個元寶一塊一塊啥刮茶呢啊？你是講金條咧，還是元寶？元寶嘛成刮茶。誒，元寶成日咧長人刮茶。見新疆你講刮茶啊？嚇，無咧死人困的啊誒名稱。哦。你記，伊毋是啊？你看食叮當當長人的，你刮茶毋是邊啊？按呢彎起來，嚇，後尾嚇，那咯，伊那款的啊。有咧內面係有巧克力的。啊，有啦，有咧人你。你新正的時吼，嘛是有彼個講一個盤內面有四個夾，然後無啥無啥食的。係糖的啊，食淡仔咧，又係蓮子，係冬瓜條。嘛，你無看著咩？特別係啦，特別伊水水的咧啊，伊茶。啊未有彼個盤個嘛？伊整個有一空一空。啊，對對對，我有本我 office 有有。你把路人 commercial 樣做下 chocolate 樣底啲元寶多多嚟，你看呢啊？哦，開起來啊！先咯，嗯。哦，嚇對。開起來內邊 chocolate 啦是係。嚇。物件咯。你當叫我回啦，你識講我去到啲邊頂我是。我你講這個是無？啊，對對對對，這是 chocolate 來啊！招財進寶，高財。嗯。這嚇對，這算是 chocolate 來啊，就是。 It's called a dael, D A E L. T A E L。是金了，金了。正金的啊，這是正金的。啊，金的啊。哦。了了個有，我咪講，若是講到底馬來西亞啦，攏當今啊，before 真正的是攏去 supermarket 內邊買物件時，伊賣 decoration 啥物物件呢？supermarket。佢你吊個叮叮當當咧，吊啲吊個就是嘅，後面看嘅物件個了，紅紅嘅。啊，紅金啊，一個春的字啊，一個富的字啊。你按怎吊咧？按怎吊？別吊到窗仔去啊？無啦，有人是有去吊，古早我佇厝的時候吊佇火有我厝的火是係 tube 的嘛，fluorescent tube 的嘛，所以兩頭兩頭吊。哦，好好好。這緊張的咧，特別這這有氣氛的啊。啊，是咯。新疆的是都無做，佇厝無做 decoration 吼，啥是減無味素。啊，減人無味素去按呢哦。 No，我要緊就欲紅彩就欲有吊。嗯，that's why。紅彩有吊了，就欲有吊咧紅紅的物件。了有咧咧就是，伊成日夾頓夾頓，可黏啲妹嘅，講一個查埔一個查某的啊，零就做兩隻零。按呢好，按呢好。一做一手呢，做一手呢，強起一手。啊，開開也是公司公司。你就我白頭鬃啊嘛，一查埔頭一角一毛無毛，按呢。有人我都講你是人嚟，無你無做按款的咧，無你樣行，彼个彼个年彼个年成。哈，我講 pavilion，because 伊 pavilion 面前的，伊人做 decoration 真正媠的，睇下伊會當咱新正的 decoration 是按怎款，你有人看著？幫我敲去敲吧，咯，應該有。呀，當晚攏佇敲時，咱都欲問看，咱會記檳城福建的十二生肖。這種會記。健康的嘛，嗬。會覺得不如啊。我袂記啊，人咁樣去揣，咁樣。我寫我寫我有寫落來啊。你寫落來好，繼續講。這是新椒咧，新椒就啊，你也未講以前咧，我欲 explain 就是新椒你無咪知，攏就是在檳城福建的十二生肖的，到底當今特別嘉賓的捌聽過的起手？我捌聽過。 OK，你捌聽啊？OK，像你敢若毋捌聽過啊？所以攏知十二生肖是啥物英國中？按第是英國中話。毋知十二生肖是啥物？十二生肖啊，12 zodiac 啊，這 Chinese zodiac。一出二牛三虎四兔。哈，你就會講。五五零六蛇七馬八羊，九口，十雞十一九，十一十一啥物？十一九對對。九，十二度某對人走。哈哈九。唔知搞唔知搞，一當今咧，當今前南西講嘅咧，就是檳城福建家己的，頂住話，我這隻真真正真年前啊。福建是寫啥物啊？嚇？檳城福建是寫啥物啊？檳城福建毋知啊，特別對對對對對對去 check 看者先。特別我檳城福建我家己 originated，我家己做的，頂我一年先正，我先正是，我家一陣的會聽講。這是無 broadcast 了，無放出去，我實在到底 Skype 會拍 call，拍 call 了講我家己的 invent 家己檳城福建的十二生肖了咋？所以當今我叫南西講，是啥物啊？嗱，你聽，你叫南西講。哦，我講啊。嚇。 OK。一家嚇，無。無毋是。一招。一一善堂。二樂。三貓。啊。啊，二樂三貓。貓啊，四咪菇，五象。五啥物？五象。象。 Elephant。辣椒。辣椒。啊，七蓬鼠。白虎。白虎。狗鸭。十皮。十一塊。十一塊。十二。老虎。假如無人知，假如無人知，是毋是？啊，山虎，山虎，山虎。山虎啊！啊，山虎，假如無人知。十二山虎，假如無人知，對。是假如跳出來了，是二二空幾年是跳出來的，這個，攏2000年攏設的。 2000年啊？ 2005攏設的。哦，OK OK。那 after 有兜攏 repeat。 2005，但面是2005是啥物年啊？嚇？ 2005年啊？嗯，加。二空。加啦，OK，我毋識真係做咯，我人，你係叫毋識真係做。夠㗎啦。你毋識真係做是係你嚟做，係你阿咪啊，係咪魚啊？係咪叫咩魚啊？任達華做的。任達華。他來是德質的啊。哦，係啊，毋知係咪爆？伊到底無呢？係咪？來叫，他咪太哈哈，咪王子啊，卡羅王子，啊。哦。伊戲名做咩？伊咪伊戲名做卡羅王子咩？無伊戲名做。未記名。是未記名咩名係咯嚇？伊啲雞雲做啊嘛。雞眼石嘅啊。啊，雞眼石，空美雲做啊嘛。唔食真係做嘅咯。就是嘛。OK，你頭晚諗講咩除咩嚇？哦，對。OK，攞攞攞。 website 啊。除掉話俾你 website。這是今年嘅還是舊年嘅？應該是我唔知啊，嗱，這個是昨啊，今年這個是今年的。啊，但係但係我吹彈特別是舊年嘅，舊年嘅是零。今年啊，乃昨的。哎呀，你是啥物來？大啊！無抓，都無抓，你你是抓來啊？成個 sperm 呢？你應該寫 snake 嘛？無啦，成個 sperm 啊，青色嘅 sperm。 Incredible Hulk is sperm。對。青色 sperm。你頭叫。啊，十字寫小啊。你攏佇看咩？哦，你看這個 pavilion 的。哦，OK。伊人做真正水的啊！伊人做，伊人按呢坐鐳呢，伊人按呢好額。伊人 Christmas 阮誠水的，甲了阮誠水的。啊，啊對，哇！一個年啊，伊人下伊個片的色啊，這一世界高甲伊加落邊啊。啊，這個今年的，甲了。正的色按呢可能。啊，這個今年的，甲了今年的，這個，伊人的 Facebook。啊，哇！啊，你是面正啊，懂嗎？嗯。欸，你攏知毋知一句話？你知哦？這個邊個邊個福建的生聲？是一句話咋？我我講了嚇，伊個伊伊個伊個家己話咋？這是句話是毋是？是上個是，毋是珊瑚啊，曉樂啦，攏會記曉樂哦嘛，逐擺講伊名。曉樂話就。啊！你無教會啊？哈，無教會我 share 人啊，人去看陣啊，等我 share screen 予人。按怎按怎啊？share screen 去看。Here。快啲哦！你看到個？哇！這句話，心湯。一心湯二椒，無毋對，一心湯二樂。三鳥、四米菇、五腸、辣椒、辣椒、七湯柱、八虎、九鴨、十蝦、11世、12珊瑚，假如無人知。你看到你看到一個一個話伊伊罵遐，伊這罵甲你臭落，無你曉落甲伊罵，伊罵個名。 Elephant 是菜啊，按怎講？腸腸腸大腸啊！我佇讀，你讀彼邊伊講菜嗎？伊寫菜。腸 maybe 要比較 spell 是。腸。 C H O Y 是菜嗎？C H O Y。腸。腸，elephant 是腸。啊。然後這個尾的12個是啥物來？ 12是珊瑚，珊瑚是 shark。哦，shark 是珊瑚。你無寫的年科哦，應該寫空幾年。欸，特別我會知，我去看看伊个咧 info 這樣看，這是伊幾時寫？欸，你看我頂到是有手。等我看這是你有手，你有手的時是幾幾年？2006或者是，I think 我 start 的時是2005啊。對，2005。 Then this photo was taken November 2006。嗱，這 October 2006。 Facebook 嗎？你看到看到我有手時，你講咩幾時啊？嚇，2006時。是咯，伊那邊係講係，但係你係你小英的時，伊係2006 November 嘛。啊，這是那我這我手。 Yeah, this photo was 我我 parents 啊，parents 來時看。嗯。 parents 來阮厝。我當時啦，我當時嚇。有 pumpkin 咧。嗯，對啦，我過去看咧，彼個 fall 的 leaf 咁樣嚇。我還是肥我還是。啊，你哋講減肥嘛？我是講肥，我一條小影我看佢個要死去。是，欸嚇，了就會講成這。嗱，大了我都看 pumpkin。哇！哎呦，小嘅伊人美國人，世界咧大隻，煮煮欲食。實在樣看俗呢。這款賣幾鐳啊？這個大隻。講真價賣8000幾吼，地少，食幾千箍。哈？放金啊？放金啊！我真價按呢大粒的是第一少啦，六七千箍的。我就到7000箍。幾千箍的。哎呀，講免食啊！閣袂食。無食的，用食來做。食了會夠啊！你看我是唔是食？你看我面，你看我是唔是食肥還是？袂啦，閣減喎。哪你看？叫啊！羊。你無肥還是無叫咪菇啦？哎呀，個啊那這個肥，這個肥喲，你看這條，喲。我哋看，哎呀，死我未記咱這錄音，sorry。真的，我未記得。死啊！我看我個兩位小英個兩未記得錄音。無無白困車啊！無無白困一車啊！欸，你攏無 decorate 攏係厝的吼。OK，咱講咪講，decorate 講穿衫。穿衫咧？穿衫。真正穿衫會穿怎 style？喲，parents in law 啊，你特帶穿紅啊，伊無紅伊袂幫你說。姐姐。我 parents in law，我 loss。哦，OK，你 in law 就欲穿紅色。愛紅啊。我搭到穿紅咩？我我架是破空空的。啊，了我褲特頭架是破空破空褲，袂使穿。可能交情啊關係啊，無記得邊插伊啊。穿咩褲？破空的。你這我穿褲個空的，就是個煮破煮煮破煮舊煮好的嘛，無是個愛愛穿衫啊啊，其實有空的。特別穿紅色衫，袂使穿褲破。但 OK，誒，OK，啊，但乜啊啊，無冇白有掉嚇，我講12聲聲是。無無無無。你捌聽過？你捌聽過別個福建就12聲聲？啊！你捌聽過別個福建家己 original 的12聲聲？哦，捌捌捌啊，捌安怎安怎？OK，我講。但我那個，我頭都聽，特別你特別啊，咱特別食 slow 啊，because 伊我在伊直講嗰陣時愛笑，overlap 佢無聽到去。我頭一個是南西講。我講。嚇，頭一個是啥物？一係咩？一善堂。字咧？落。落。字落，臭落落。三喵四咪菇，五酱辣椒，白虎九鸭，十虾，11西，12珊瑚，加入無人知。啊，欸，南西你會驚咧好啊未？驚好啊？驚你啊？欸，我應該是有 post 到，啊，我實是有 post 到我 website 位咋，我過來。啊，post 去 website。啊，我 post website，嚇，我 post website。我叫這個校長共我寫起來，彼個唐人字佮伊白話字寫寫起來啊，是水的是，係到佇個 website。參我按講啊。嚇，我參卡放彼個小英啊，放彼個曉樂話的小英。一一咱個 try 看，咱每次攏都欲背起來，邊個福建的家己都欲背起來者。我實是會記啊，我實是會記啊，但我想下，一善堂二樂三咩啊？三喵。三喵。三喵。四咪菇。四咪菇我家己，四咪菇五。超。五超。辣辣椒，辣椒，光光就會記辣椒，辣椒切糊，紅醋，哦，切胖醋，胖醋，我覺得胖醋好笑哦，切胖醋就好笑，我梗係殺咗紅嘅，咁梗係無厘頭，好咧，切胖醋白糊，糊，九九啊，十下九啊十下係啊，十下，然後11十一咩？曬 11曬，然後12算好假都無人知。嗯，一到我過想吼，準備一是善堂，因為有 story 嘛，敢無？哈哈哈，對。到我過想準備我愛放這個碰觸，啥物甲了落去，都是有 story。哈，對對，特別我連彼個一手一牛平常時 normal 的 story 我都毋知。一手一牛毋是樣禽獸鬥走比賽看名成教的咩？你鳥鼠坐佇個牛頂面嘛，你牛佇走走走走，你牛起愛教的時，鳥鼠跳落去，鳥鼠嘛地咯。哦，了了牛走地字哦，然後佇地方接掉落去咯。了你鳥伊鳥困無車嘛？啥物鳥？閣有鳥咩？伊鳥困無車，會使有12歲上人無無上鳥。哦哦，哈哈，變做變做福建的鳥去，三變做第三喎。特別咪菇毋是禽獸來哦，咪菇是鬼來哦。咪菇是咪菇是特特別咧。菇食米啊，伊是菇菇食米嘛，叫咪菇哦。嗯，伊這是這一個是，that's why 伊入就是講啊，一個一半是鬼，一半是 animal 來啊，禽獸啊，靈嘛毋是靈嘛是禽獸咩？靈假個，對。那靈個假啊。啊，咪菇啊，所以咱都欲去想下伊故事啊，白頭。欸，等我 OK。我啲我 still 啲想到你 Chinese New Year decoration，大家係 boring 咩？咱青山，你知你知，咱是 Christian 嘛？咱在等人禮拜講嘅個了，伊先正。但但 stop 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 stop，好好，上一人講，我兩人講聽唔到，講講，啊，sorry，啊，十六陣幾好條聲，你講咩？光光光光。啊，無，我是講彼個辦公的人，伊是正是貼個了，伊講的彼個你 ribbon 啊物個了換過新的嘛。哦，所以你特別買過彼個新的，彼個彼個啥紅紙物過。了的時係啊，一就就實換啦。所以你你著啥物？伊啥物線啥物來？到底倒用？伊本 ribbon 到底伊會白的位啊，了有一粒。哦，我知我知講啥物啊？你伊講的像啊是攞攞地物件金金的插佇彼個板的面頂的紅光的板。啊，彼個哦。你做，若是講是做先來講，本是有一個板面頂，我是欲插掉，較個比比彼個紅光的較細個嘛，對毋對？了有一個只金毛青的孔雀毛，的國的毛。哈，金毛青個。哦。開始白紅光人較有做啦，係哦。係，頂數啦。人個咯。你樣是毋是有有有清伊個咧香爐？啊，像換伊伊啊天啊咧香糊啊，可以漸漸的款咯。哦，較飲茶。啥物事都按呢做呢？欲新正嘛，了伊送新啊嘛新正啦，嘛個了紅光嘛是賣嘛是賣穿穿新衫穿樣的厝。毋是，彼個彼個彼個香爐，啥物事欲去漸漸呢？無啦，你食所講，你抾家己香爐起來了，伊嘛拍，啊，你插香插香過，抾起來伊嘛送送散散去按呢款咯，所以你嘛做予伊啥，做較大啲呢，係係嗱係膩係軟是水啦。哦，所以嘛佔起來按呢款咯。嗯嗯嗯。你刷刷來講，你插插香的時較用插嘛，嗯，送送會多啊你。啊，你無你這這幾年的新正，我 feel 到較濟人有去插一盆的花去彼個花店啊，插一盆的花 fresh 的花佇佇厝內面的。哦哦哦。我有人去 practice 哦，還是攏捌看過攏朋友的人的厝去 practice。攏敢若個 boring 爾，攏 Chinese New Year 無得 create 啊厝。哎，我我琴日我媽才去買啊。好啦，你買買啥物啦講？毋使講。我我去買咧，你彼個。按怎按怎等下揣買啊個買？discount 呀？因為我愛去到彼個 Petaling Street 買，去 KL 買，因為 Petaling Street 第一濟 choice 嘛。啊，你講 Petaling Street 是有啥物 choices 㗎啦？講我聽。而且 Petaling 彼邊甲是上個十上個上個十八樣的喎，有辦嘢呀，伊會 Chinatown。人買誠濟物件來調呀，規个規個。你你若是去你厝內邊，normally 買咩？我頭前我頭前佇這邊甲 celebrate，so 頂擺我特登轉去嘛，所以正甲無做啥物嘛，所以今年是佇正甲嘛。你欲接啥物花？啊？你欲摺啥物花？摺啊！你彼个吊厝彼个新辣新辣的啊？新辣新辣啥物來？那是細細粒的啊！有咧是 lantern。哦哈對，伊是 Christmas 的花呢，特別伊有物件咧包掉的吼。是 lantern 來，啊是 lantern 咯。有咧是泡的吼，有咧泡的。你泡了買彼个雪梅，就雪梅。毋知。哦哈，頭仔攏講的啦，係雪梅是。入入小棉花。哈哈。買無咧是無買彼个，買芥辣粽哦，芥辣粽條紅包哦。啊對對對，我想著啊，真正是有條咧芥辣粽的對。誒，芥辣粽將將做生糖了，伊會曉，咧 caterpillar。哦，啊，caterpillar 叫咩？石磨糖。石磨糖啊。嗯。火車糖，誒，石磨糖。石磨糖火車，無啦，飛機糖，飛機糖。我芥辣，我芥辣無無生無啊。啊，芥辣粽對，芥真正是，誒，我有少少。啊啊，生甲講。彼个拜神的果子吼，伊你特別放一个表予伊。哈哈哈，對啦，紅紅的。白表啊！白表，那佢使卡個伊個一地頂面搭一地呢，呢啊。我搭一個咧，嚇。就愛加有花有花呢。咁樣食掉嗰粒就紅。我會使買啊，伊 print 平平的哦，sticker 來。啊。伊 print 平平的哦，reset 的。你咱有米紅，你米紅是欲黏彼个紙去彼个咩？你有黏啊？有啊，我古早我蹛邊的時，我蹛邊頂的時，我會顧甲了用黏的米紅彼邊黏的。你蹛英國有黏無？無啦，對面嘛，對無位彼米啊。嘛有米紅的，逐逐日食米有米紅的。無，一頭攏浸佇浸佇彼邊啊，下佇彼邊。 OK OK。喲，我我講，我頂次蹛我蹛 website 位，我看著一個 article，伊人講，當今馬來西亞邊伊人的厝，甲了大大間媠媠的嘛，當今發展甲誠媠啊嘛哦。伊人講𪜶decorate 哦，當今無物人自家行時行一頭規間厝紅甲了，𪜶下淡薄淡薄會紅爾。哦，講認真。梳化你看梳化白色啊，抑是 chocolate 的吼，伊人下兩粒枕頭紅紅按呢款，了伊壁是油白白白漆的嘛，下兩塊三四張的彼个紅包龍啊，抑是彼个彼个大紙啊，下幾張落去，了下彼个 ribbon 哦，是兩條爾，莫下甲傷濟，下傷濟啊，看啊真正 boring 的咯。緊張，嗯。哎喲，我揣著我頂到我對去過真正的時候，應該來看。我我係特啲 figure。OK，所以等看啊，怎做啊？Share screen share。 share screen share 一個。OK，所以你看這個這個真正的真正袂真正的物件好了。 Pasar malam 的呀。哈，pasar malam 的，好了。嗯。啊，講啦，講掉啲掉大有嘢咯，一面就掉啲冇。意思啊？就是無冇法思啊？伊這个物件攏吊佇車位哦。有我看過人吊哦。大大無是大大粒的啊，細細條物件也有吊的嘛哦。那喺邊？我這是 pasar，哎喲，菜龜，哎呀！哎喲，垃圾。馬仔馬仔馬仔做來食。有冇白？我我下咧 recording，我白我食阿三垃圾，予人看。 OK，我做我。 OK 啊，我買沙爹。啊，無你看啊，我我一個我一個我一個 recording，我敢若食阿三垃圾哦。英國中到吹。好啦，我要我都吹。我嘛自己，英國叫去食公厝咯。嗯。英國食公厝咯，會使去。哎喲，你看到這個。 Ketupat。麻糬啦，麻糬。這個是叫做高西溫山。古早古早古早我人細漢的時哦，我人講欲叫伊狗屎老王奶。對對對，上文 actually 哦。我對彼時是，我對彼時真正是嘛，所以我有看著，哦，垃圾嗱嗱嗱垃圾。垃圾垃圾。哇！雞卡脆，喲，煎雞皮。你電話翕嘅啊？啊，對，這三唔是，這三是 camera，伊個講話個。知啊！你轉你對翕邊個時候？你這是幾老嘅？那那，我以差，我以差就差。萬光差二胡差，哦。萬光二胡，那這哦哦呢？那這係咪歌啊？咪刺菇？牙菇，牙菇啊！牙菇，牙菇啊牙菇。做情。情。知佢點開嘅？啊，點開對？那那那那那那，你看我伊出名對。哇塞！哦對對，咧我頭先講啊，當今無咩人暑假，你講調人人當今新的一代 modern 的。那碰金，碰金，碰金。 Nokia Nokia Nokia。啊對，Nokia 老八啦，老八。哦哦，老八老八。哎呦，我該枵了，我枵了。刺菇，喏，先正菜，很多。殺雞，殺雞，咁菜啊，咁菜啊，豆爹出嚟啊？啲你嘛豆爹白相，豆爹啊應該。豆爹豆爹。豆爹嘅嚇。欸，我講你啊，阿無人啊，若是看到按呢雞啊，伊伊是無食了的，也無人因為伊無喜歡食雞有的紅紅那邊的，伊愛雞色。食了食嘅。喲，未啊，也未曉的啦。伊雞皮啊水哦。伊白色雞你看你看淡薄那邊啊那邊紅紅。咱較好食。那啊，好食。是一百較軟咯。欸，那你看阮這隻大邊咧福建 reunion。金豬大團圓，一食金豬啊，食燒白燒白。啊，那出報紙個。哇！style。你想講 before after？哇！哇！John 哇啲 star。係啦。啊，你做哇，你做出名啊！頭嗰嗰邊啊啊，什麼星星座有星變變有。是不 star 是只大，你 star 到底伊到底頭，伊到底伊個 first page 有意思。好啦，first page。嗱，了了我去我去，嗱個個做當，嗯，伊個背咯啊。你梗係背我才講。背咯。要背咯背。 OK 啦，現在無背啦。背本啊，珊瑚。OK，等我去看，我欲睇新正啦，這新正。操！哎，我這老家己個了，查某。Switch 伊個，忘記邊去做嘛。 Windows。 OK，Chinese New Year，好啦，個簽紅包哈，個紅包咯咋？哦，你大邊。係啦，我個無聲，你看我手撳掉，你經經多年前咁穿杯皮皮爬高一罐。哎呦，我係隨人看真。哇，俗咯！當當今我做一道我女啊，別啊，哦，這個啊啊，這啊讀讀個無啊讀書。因為我有這個，我有這個，這個個菇看到，這一支做的嘛，還一間啊，伊名咩啊？一間。金菇。一間做的，一間名咩？一間啊，伊伊名咩曉？伊畫名名咩啊？新加坡的，哎喲，一下會笑咧，你叫頭天毛的。阿龍，哎喲，sorry，死我佢就未見咱佇做啊，sorry，sorry。真正笑哦，OK，哦，激心啊，當然講到真正 decoration。我四四年無轉去過啊咯。你老豆邊有通做？有有通做真正？有做哪做？啊，做咩？去倫敦咯。啊，嗰時啊，China Town 啊。我媽甲我講啊，倫敦的啊個啊個 China Town 的啊個人係，但你本想食的。嘛嘛留咗咯。啊！我個想到一個 decoration 是咪？夾你金擺擺擺，塔塔塔塔起罐罐。那 yes。有塔塔塔呢，起啥就 pagoda 呢？咩物件來？金啦，夾金來塔塔塔塔，個意思個 pagoda。我想講，我想講是地瓜人塔爾嘛，啊，地瓜有，地瓜有加咧抓塔到啲邊嘅。細粒塔大粒嘛，對，直直塔直直懸嘛。啊，對對。欸，我攏是較食地瓜，我就揀食地瓜咯。我我想欲做啊，今年。我想欲買。今年這邊無趁入了，佇過。哦，這邊做 China 物件是？哈，真啊濟物件無趁入，我 today baru 才去買物件買無啊，較濟物件咧講，because 伊人一個 customs 無予入誠濟物件，所以係咧。你人講根本是就無咪會入咗。啊，you know why 啊？在 China 啊，China 啊，伊人誠濟物件，伊人四川來啊，底埔人啊，然後啊，伊來講啊，頭一個就是伊規 container 入來哦。伊頭一眼啊是正的，第個了落來個了假的啊，所以當伊人啊，就是啦，伊用國語諗做的，看你啊，伊人就是按呢款，了了有時啊，你買物件當時我，個了中國物件我無買啊，because 我啊，伊伊 chemical 啦，物件了下落去，毋知你食啥物，食了無兩禮拜死去個咧。啊啦，你都你有聽到無？伊個牛奶，伊個粉 melamine 那邊的啊。是咯，是咯。我予你看一張小影，彼個牛奶的，我佇這邊啊翕著彼个倫敦的巴剎，伊人翕彼个牛奶的中國廣告佇遐邊個。了我揣我共我的朋友講，我伊人喺中國朋友講，伊這個是調豬做的，是啥個成人講，予人知講伊人的牛奶是無問題。按怎無問題？伊人家己囡仔死按呢剪，才無問題，若是無問題，伊家己囡仔就無死咯。根本就伊是想按怎講啊，諷刺人的就調豬做的就。係咯。欸，我這邊實是袂使，毋知會使接 Chinese 會。我嘅 food 的物件就要緊，就無這邊有咧，樣敢若是有咧特別像啊，伊特別有啥 local 誒。either locally made 還是像有隻濟往隻濟咧唐人會，特別是佇 California 會做呀。伊伊若是講，哦，你講啦，攏攏攏愛買果子哦，攏 next 隻嘢骨就骨嘅內字69嘅，攏比69掉來。係咪69？對啊。對啊。不，咪下面平，你看了小英哦。平凡中國人不平凡的故事。 Translate translate。你看這個巴士，你看伊廣告吼，規定啦，無一個是紅毛字來的。我會曉讀中國呢。哦，我佢搞咯，平凡。我袂對啊，不啦不啦，我正甲放大的故事。平凡中國人不平凡的故事。伊個廣告啦來到這邊位拍，你看一個字啊，無一個是紅毛字，都你講你幾會看咩？你是我是伊是予唐人看啦，嘛個，所以伊是像伊是像個 norm common Chinese people with the uncommon stories 是這樣。 Is that what it says? Yeah. Yes. Common Chinese with uncommon stories. 伊人亂來啦，我的 housemate 伊本是中國人，伊家己本講伊人的牛奶袂用，這個。你看咧香港的買牛奶啊，買較亂啊，像啊是超價呢款。 I mean 啊，是咯是咯，中國的人落去食香港的牛奶。伊人食搞怪，你毋知伊人就是講食，就是講假。無話白你會袂話咩？加工加工。啥物事？你蹛我 Shrewsbury 是無？啊對。啊，你 Shrewsbury 有唐人店啊？有啊，我 Birmingham 嘛有，我逐逐擺去 Birmingham。啊，我想講你去 Birmingham，Birmingham 較遠嘛。啊，我有去 Shrewsbury 本，tapi Birmingham 較濟嘛，Birmingham 誠濟唐人店。 Birmingham，Birmingham 吉零啊較濟。 tapi 阮有唐人店。嗯。我有夠啦，tapi 都是今年誠少物件入來。蘭姐肥皂魚。誒，啥物肥皂魚啥物？肥皂魚就是。特拉邊，特拉邊。肥皂啊，沙本啊。肥皂。非洲啦。非洲，非洲。 Africa。哦，非洲係講好話係啊，非洲魚。非洲魚。我想講非洲沙本的魚。沙本。因為平平老伊對伊先正對馬來西亞嘛，我介紹伊往正 area 有啥物件食嘛。出去人。是正老對來。哦，是正老對馬來西亞哈。哦。 Next week, next week. 哦，我哋對啊，我哋對啊，OK，感謝各位聽眾收聽這禮拜咧，講講啊，幫關困去嚇，幫關才夠困去啊，哦，OK，聽到我細漢的時才夠困去，我共你講話講話一半會困去的，嚇嚇嚇嚇，講阿邊問講。冇嘛是對安尼款咯。哦，我白轉來了。冇白，轉來了。咁半啊，唔理先。 OK，我特別嘉賓咧介紹者，特別嘉賓就是啊，特啲 Skype 嘅有啊，冇冇 Google 掉無啊嚇，可能春女呢。啊，春我呢？春女呢？啊，敢若春網光啦，了個有啊 Google Plus 上面是正樓計嘅無算價，了個有個有啊。ปลาจันเกแล้วก็บุมแปะแล้วก็อุนำไซอ๋อก็อีกระตุปัดก็อังเสกระตุปัดแล้วก็อูเอวคายโลกุน英國中，搖卡咧搖超，แล้วก็加工，哇！加工三步去啊，六年，偷沙了，偷沙，OK，了感謝感謝啦，希望咱嘅紅包趁濟濟下咧，下禮拜到轉來聽，下禮拜我會講嘅是啊，七啊不15個時，15個時是元宵節，元宵節是毋是唐人嘅 Valentine Day 嘛對？拄拄好本是阿摩 Valentine Day 喎，雙一節喎。2月14號元宵節拄拄好，欸無無明年嘅事，你毋是？明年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 ，2014。馬路可能。呢個節後就15了嘛。 2014, 2014。哦。啊，我是特別誒，我啊75是，毋是75，我嘛特別錯啊，毋是75，71甲79個講錯呢，70不是講錯呢，佢一11是就講10個，10個時間到底嚟我講啊 Valentine's Day 加唐人 Valentine's Day 加阿摩 Valentine's Day 有看咩比較無相。OK，感謝各位聽眾收聽，下禮拜再見，拜拜，恭喜發財，紅包寄來 PayPal，紅包使 PayPal 啊，不要緊。OK，四星樓啊，擼哦，你冇放 music，啊你唔會個我隨冇，叮叮叮叮叮叮，哎呀唔對，OK 真係。